sammāsambuddho, buddhaṃ namāmi. Svākkhāto bhagavato dhammo, dhammaṃ namāmi. Supaṭipannaṃ bhagavato sāvakasaṅgho, saṅghaṃ namāmi. Imaṃ buddhaṃ sarantānaṃ dhammaṃ saṅghañca bhikkhavo. Bhayaṃ vā chambhitattaṃ vā lomahaṃso vā nahissatīti. সাধু, সাধু, সাধু। বুদ্ধ গুণ অনন্ত, ধম্ম গুণ অনন্ত, সংঘ গুণ অনন্ত, ত্রিরত্নের প্রতি শ্রদ্ধা অর্পণ গরিনি ইয়ত মৈত্রী চিত্ত, করুণা চিত্ত, মুদিতা চিত্ত, উপেক্ষা চিত্ত, চার ব্রহ্মবিহার চেতনা রাগিনি মৈত্রী দান গরিবাত্তে আইস্যুং। শ্রদ্ধেয় তোঁয়ার বিহারাধ্যক্ষ ভন্তেরে নত শিরে বন্দনা জ্ঞাপন গরঙ্গর। তারপর ইন্দি যারা ইয়ত উপস্থিত আছো, শ্রদ্ধাবান উপাসক উপাসিকা লোক সহ মরি যিয়ে পরলোকগত সুনীল চাকমার উদ্দেশ্য সহ 31 লোকভূমি বেক সত্ত্বগণের প্রতি জন্ম জন্মান্তরে দানময়ী, ভাবনাময়ী, শীলময়ী পুণ্য সঞ্চিত রাশি দান দিনি দি সংক্ষিপ্ত ধর্ম হতা হইতে যাঙ্গর। সাধু, সাধু, সাধু। তোঁয়ারে এগ্গুয়া হতা বারবার হঅং। ইয়ত তুমি আমি বেক্কুনি লমি আগং, হিত্তে লমিলং? পরলোকগত ব্যক্তিরে মৈত্রী দিবাইতে, ননি? তার পাশাপাশি তুমি আমি বেক্কুনি সম্যক জ্ঞান প্রাপ্ত গরিবাইতে লমি আগং। চিন্তা গরি চাইলে শুধু ইচ্ছে একদিন মরি যিলং সে বাবইতে ন। বছর বছর, মাঝে মাঝে মানুষ, অনেক মানুষ মরি যাতা। ইবে তুমি আমি বেক্কুনি দেগা ফাং, ননি? নিজ চোগু লই দেগে। দেগিলেও সম্যক জ্ঞান প্রাপ্ত গরি ন ফারে। ইতে তোমার চোগ, আমার চোগ অলদে বৌদ্ধ ধর্ম, বৌদ্ধ হদা অনুসারে ইবে আমার সত্য চোগ নয়। ন বুঝিলা? ইবে জ্ঞান চক্ষু নয়, ইবে আমার। তোমার আমার চোগ অলদে হেন যে লোভ ধরিবার চোগ, দ্বেষ উৎপন্ন গরিবার চোগ, মোহরে আঁকড়ে রাগিবার চোগ, চক্ষু, জ্ঞান চক্ষু নয়। জ্ঞান চক্ষু অলে সম্যক জ্ঞান প্রাপ্ত গরি ফারে। তুমি আমি হদক জাগা, হদক জন্ম মানুষ মরি যে হদক দেগা ফাই, তারপরেও জ্ঞান উৎপন্ন গরি ন ফারে। জ্ঞান চোগ নেই দে, ন বুঝিলা? আমার চোগ লই আমি যে কোনো এগ্গুয়া জিনিস চাইলে লোভ তৃষ্ণা উৎপন্ন অয়। আমার চোগ লই যে কোনো জিনিস চাইলে দ্বেষ চিত্ত উৎপন্ন অয়। লোভ মানে তো বেক্কুনে হবর ফাং, ননি? যা ফাই তাত্তুন আরো বেশ লাগে, আরো বেশ মাগে, ইবে অলদে লোভ চিত্ত। দ্বেষ চিত্ত অলদে, তে আমাত্তুন কি বাবত্তে বেশ ফেলো, হ্যাঁ? তারে আমি সে ন ফারিবং, তারে আমি হেন্দে মারি ফেলার চেষ্টা গরিবং। দ্বেষ চিত্ত ন, রাগ চিত্ত উৎপন্ন অয়। মোহ চিত্ত, মোহ চক্ষু অলদে হি, যিবে চেবং চেলেও কিচ্ছু হবর নাই, মানে দেখা ফেলেও কিচ্ছু হবর নাই, কোনো কিছু ন জানে। বুদ্ধ কি, ধর্ম কি, আমি একদিন মরি যাইবং, তে মরি যে, তে মরি যাদন, বেক ফরান বলা মরি যাইবং, কিচ্ছু জ্ঞান উৎপন্ন ন অয়। ইবে অলদে মোহ, ন বুঝিলা? তোমার আমার চক্ষু অলদে এই বাবত্তে মোহ। জ্ঞান চক্ষু হার আগে, সে অনুসারে যদি এগ্গুয়া বুদ্ধ আমলত হদা যদি হইতং তোমারে, আলবী নগরত, বুদ্ধ আমলত আলবী নগরত, নগরর নাম অলদে আলবী নগর। সেই নগরত বুদ্ধ প্রত্যেক বছরে এনে এই ধর্ম দেশনা দিত। যেকে সেই বছর ধর্ম দেশনা দিল, হন ধর্ম দেশনা দিল? মরণানুস্মৃতি ধর্ম দেশনা দিল। সেকে এক গরিব দর্জি, যিনি কাপড় বুনন দে, সে দর্জি, এক দর্জি যিবা আগে সিধু উপস্থিত অইয়ন ধর্ম দেশনা শুনন দে। সেকে বুদ্ধ হইয়ে দে, তোমার আমার প্রাণ অলদে হি কচু পাতা ইয়ত পানিত রাগিলে যেভাবে ফুরুত গরি যায়, সেভাবে বলে হকে ফুরুত গরি দিবং হই ন পারে। মরণ স্মৃতি ধর্ম আন দিলং বুদ্ধ সেকে। সেই তাঁতি যিবু, যিবে কাপড় বুনন, তার যিবু, সে সেই মরণ স্মৃতি ধর্ম হতা শুনিনি সব সময় বলে মরণ স্মৃতি চিত্ত উৎপন্ন অয় সাধারণ দেখা। যিদু যেবে যাক, তা থাইলেও মনত দে, ও আমি একদিন মরি যাইবং ননি, বুদ্ধ সেক্কে ধর্ম দেশনা দিলং। হাম গরিলেও উৎপন্ন অয়, ও আমি একদিন মরি যাইবং ননি। শুবার গেলেও উডে চিত্ত উৎপন্ন অয় মরি যাইবার, হেবার গেলেও চিত্ত উৎপন্ন অয় মরি যাইবার, হাম গরিবার গেলেও চিত্ত উৎপন্ন অয় মরি যাইবার। সব সময় স্মৃতি উৎপন্ন গরি থাকন দে, আমিও একদিন মরি যাইবং, মুইও একদিন মরি যাইবং ননি, মরি গেলে তো হনো কিছু আমার লগে লগে ন যান। সব সময় চিত্ত উৎপন্ন গরি থাক। তোমার আমার সেবা অইতে নাই, নয়? ইতুন ঘরত গেলে, ও অমুক মরি যিয়ে, তারে দাহ ক্রিয়া গরি ইতুন বানাইতো। মানে আমিও একদিন মরি যাইবং, সে পড়ি ফেলিব। ননি? তুমিও একদিন মরি যাইবং, সে পড়ি ফেলিব। নেকু মুকু ফুসা জি হকে হনা মরি যাইবং। কোনো সিরিয়াল নেই। এদে সময় তো সিরিয়াল। আজু, নানু, তারপর জেঠু, জেঠি, মামা, মামি, মা, বাবা, তারপরে দি আমারতুন ডাঙর, বড় ভাই, সিগন ভাই, বেকুনি সিরিয়াল গরিছ। যাইবার সময় হন্না আগে যাইবং হই ন ফারো। ও, সেভাবে হন্না আগে যাইবং হই ন ফারো ননি, সিবি উৎপন্ন ন অয় তোমার আমার স্মৃতির মধ্যে ননি। বানা মরি যানা ব্যক্তি উদ্দেশ্য গরি আমি দাহ ক্রিয়া গরি ইচ্ছুং, বানাই ইচ্ছুং। একদিন যাইবং, দুই দিন যাইবং, দুই দিন অলে দুই দিন পর্যন্ত তারে মনে রাখিব। সাপ্তাহিক ক্রিয়া পর্যন্ত সুনীল বিকাশ চাকমারে আমি তুমি বেকুনি মনে রাখিব। তারপরে নি সাপ্তাহিক ক্রিয়া শেষ অলে, সংঘদান টংঘদান দিনি শেষ অলে, তারে আরো হনোজন মনে ন রাখিব, ননি? আর হক্কে মনে রাখিব, টেঙ্গা পয়সা থেলে বৎসরিক গরিবার সময় সেক্কে আরো মনত রাখিব, সেক্কে মনত উদিব, ননি? বুদ্ধ তো সেবা অইতে ন হয়, উপাসক উপাসিকা। মরি যানা ব্যক্তি উদ্দেশ্য গরি নি বেকুনি সম্যক জ্ঞান প্রাপ্ত গরানা। মুই একদিন মরি যাইবং ইবে হনোদিন ফুরি ন যানা। ন বুঝি না? এই সেক্কে সেই জীব, যিবে কাপড় বুনন দর্জি। আমি তো ইয়া বাংলা হতা তো দর্জি হয়, তুমি ইয়া হয় জানি। কাপড় বুনন দিয়াই, তার জীব সব সময় হেদে সময়, শুদে সময়, যেদে সময়, হাম গরিদে সময়, মনত উদে থাকন দে, মরি যাইবং ননি একদিন, মরণ স্মৃতি ধর্ম হতান সব সময় মাথাত এদে। সেক্কে ইবাবতী সময়য়ান অতিক্রম অদে অদে আরো এক বছর শেষ অল। যেক্কে হবর পেলং, সেই আদামত বুদ্ধ আরো ধর্ম হতা হবাইতে এবং ধর্ম দেশনা দিবার এবং বলে যেক্কে তে হবর পেলং, সেক্কে সিধু যাইবার আরো চিত্ত উৎপন্ন অল। ধর্ম দেশনা শুনিবার যাইবার আরো চিত্ত উৎপন্ন অল, আগ্রহ অল তার। সেই দিনত তার বাবা তা এনে এ হই দিল দে, যে একজন অর্ডার দিলং কাপড়ান, ইবে আমার হামান তো ব্যস্ত হারণে হামান আমি থুম গরি ন ফারিলং, তুমি ই কাপড়ান সিলি সিলাই এক্কানা ও দোকানত যেনে যে এক্কানা দি দো তারে। কাপড়ও রাখি দিল তারে বাবা। তার সিগনতুন ধরে মাও নেই, মানে বাবা একজন। সিগনতুন ধরে বাবা হদা হনোজন তে ন ফেলা। ইচ্ছে দিনত বুদ্ধ ধর্ম দেশনা দিবার এবং সিধু যাইবার চিত্ত আগ্রহ উৎপন্ন অয় থান। ইন্দি বাবা বাবা হাম রাখি দিয়ে তারে। হাম গরিবং না সিধু যাইবং? ন অলদে। তারপরে দিতে হি গরিল, সিধু যাইবার, সেধু যে ফারিবারা, বাবার হামও যেন গরি দি ফারিবারা। সেনেতে জাদি জাদি হাম গরি দিলং। জাদি জাদি হাম গরি গরাই, জলা সিধুত ভরি ভরাই, কাপড়ান ভরি ভরাই গেলং তারে। সে দোকানত ন লমিলং, ডাইরেক্ট বুদ্ধ সিধু ডাইরেক্ট সুজু গেলং, ধর্ম দেশনা শুনি পাই। যে চাইলং, ইত্তুন চাইলে দে 100, কত এক যোজন মানুষ ধর্ম দেশনা শুনন দে, এলাকাবাসী, নগরবাসী। সিধু যেনে যে এক কোনায় দাঁড়ি দাঁড়ি ধর্ম শ্রবণ গরিলং, বুদ্ধ ধর্ম হদা। সেক্কে তারে বুদ্ধ দেখে ফেল। তারে ডাকিনি হাজি আনিল, বিচার গরিলং সেক্কে তারে। বোন, মানে বোন বলে, তার সিগন বোন বলে তারে ইয়া গরিলং। বোন তুমি হুত্তুন আইচ্ছো, বিচার গরিলং। ধর্ম দেশনা থাকে, সেক্কে বিচার গরিলং, বোন তুমি হুত্তুন আইচ্ছো। তেদে ভান্তে, মুই তো ন জানং। ন বুঝি না? হুত্তুন আইচ্ছো যেক্কে বিচার গরিলং, তে হি হল, মুই তো ন জানং হুত্তুন আইচ্ছো। সেক্কে যারা ধর্মপ্রাণ উপাসক উপাসিকালক যারা আগন তারা রাগ উঠিব। হিত্তে? আর তে তো ঘরত্তুন আইচ্ছে ননি। আর হিত্তে হল দে ন জানং? ঘরত্তুন আইচ্ছে হলে তো অল। হ্যাঁ? আর বুদ্ধ লই হি মস্কারি গরন দে, ন? আর তোঁয়ারে বিচার গরিলে উপাসিকা হত্তুন আইস্যে, তুই ন হবনি, ঘরত্তুন আইস্যন বান্তে। ন হবি নি? দোকানত্তুন আইলে বান্তে আমি ওই দোকানত্তুন আইস্যন, তুই ন হবনি? ইবা অলদে হি, ওই হাক্কুনে যিবা অলদে চক্ষু, লোভ চক্ষু, দ্বেষ চক্ষু, মোহ চক্ষু, ইবা অলদে। ঘরত্তুন আইস্যন, দোকানত্তুন আইস্যন, ইবা অলদে জ্ঞান চক্ষু নয়। তুই উপাসিকা অলদে বান্তে আমি ন জানি হত্তুন আইস্যন, সিবা অলদে জ্ঞান চক্ষু। তারপরে নি, ইত্তুন ফিরিলে তুমি হুদু যাইবা? বান্তে ইবাও আমি ন জানি। আরো মানুষ রাগ উঠে। তুই ঘরত যাইবে দে, আরো হুদু হুদু যাইবে তুই, হ্যাঁ? ঘরত যাইবে ননি? আর তুমি হুদু যাইবে হদে, ঘরত যাইবে ননি তুমি, যে যাই ঘরত। আরো মানুষ রাগ উঠে, ন জানি। ঘরত যাইবে অলদে, সে জল হতা। মস্কারি মস্কারি বুদ্ধ লই। সে কি আরো বিচার গরিল বুদ্ধরে, এই বুদ্ধ তার আরো বিচার গরিল। হকে যেবে বলে বিচার গরিল। এদিকে প্রথম অলদে হি হুত্তুন আইস্যে, দ্বিতীয় অলদে হি হুদু যাইবে। তারপরে বিচার গরিল বুদ্ধ তারে হমলে যাইবে, সিবাও বিচার ন গরে। সিবাও হলদে ন জানং বান্তে। সিবাও বলে ন জানং। বুদ্ধ তার আরো বিচার গরি দেখি। তারপরে দে আরো উগ্গো প্রশ্ন বিচার গরি দিল, বুদ্ধ তারে বিচার গরিল গই যে তুমি জানো নাহি, হবর ফাই নাহি, বিচার গরে, হবর ফাই নাহি? সেকে বলে বান্তে হবর ফান। হি হবর ফান দে? সিবাও ন জানো। এভাবে তো উল্টো পুল্টো প্রশ্ন জিজ্ঞেস গরে, বিচার গরে উত্তর দিলে তুমি আমিও তো পাগল ভাবিব, ননি? সেকে বুদ্ধ তার আরো একবার শুরুত্তুন ধরে আরো বিচার গরে। হুত্তুন আইস্যে বলে তোমারে দেখি প্রশ্ন গরিলং, তুমি ন জানো হিতে হইয়ে দে। সেকে অলদে বান্তে, হনো জন্মত্তুন এই মানুষ জন্ম লাগত ফেলং আমি, সিবা তো ন জানং। সেনেতে আমি ন জানং হইয়ে দে। দেখো, হত জ্ঞান চক্ষু লই উত্তরান দি দঙ্গতে। সেকে বুদ্ধ মনত হদান অনে ওই সাধুবাদ দিলং তারে। ন বুঝিলা? তুমি আমি বেক্কুনে হন জন্মত্তুন আইস্যো হবর ফাই? হুত্তুন এনে এই চাকমা ঘরত লুমিলং, মগ ঘরত লুমিলং, তিপিরা ঘরত লুমিলং, মানুষ জন্ম লাগত ফেলং, হবর ফাই? ন ফাই তো? ইবা অলদে জ্ঞান চক্ষু। হুত্তুন আইস্যো হনো জন ন জানো। মনে মনে সবে জ্ঞান প্রাপ্ত গরা ফরিব। হনো জন্মত্তুন এনে এ আমি মানুষ জন্ম লাগত ফেলং ন জানো। ইবা। হুদু যাইবে বিচার গরিলং তুমি সেকে হইয়ে দে। হুদু যাইবে সিবাও ন জানো। হুদু যাইবে দে? ই জন্মত্তুন মরি গেলে হুদু যাইবে, হবর ফাই? সুনীল বিকাশ চাকমা মরি যিয়ে হুদু যাইবে, হবর ফাই? ন ফাই। সেনেতে হুদু যাইব বিচার গরিবার সময় দি ন জানং হইয়ে দে বান্তে। ইত্তুন গেলে, ইত্তুন মরি গেলে আমি হুদু যাইব, সিবা তো হবর ন ফান। প্রেত কুলত যাইবং না, নরকত যাইবং না, দেব কুলত যাইবং না, আরো মানুষ কুলত এবং নাকি হুদু যাইবং হবর ন ফান নি? সেকে আমি হলদে হি ন জানং। বুদ্ধ তারে বিচার গরিবার যে হবর ফাই নাহি, দেখি বিচার গরিলং। তুমি সেকে অদি বান্তে হবর ফাং, হিতে হইয়ে দে। সেকে হইয়ে দে, বান্তে আমি তো একদিন মরি যাইবং, মরিবং, ইবা তো আমি হবর ফাং। তুমি হবর ন ফাই নি? তুমি একদিন মরি যাইবো, মুই একদিন মরি যাইবো। ইবা তো বেক্কুনে হবর ফাং। সেনেতে আমি হবর ফাং হইয়ে দে। হি হবর ফাই তুমি বিচার গরিল। হবর ফাই নাই, যেকে আরো উল্টা বিচার গরে সেকে বান্তে, সিবা মুই হবর ন ফাং হইয়ে দে। হবু হবর ন ফাং তুমি? মরি তো যাইবং আমি, সিবা তো জানং হবর ফাং। হেনজে মরি যাইবো, হক্কে মরি যাইবো, সিবা তো হবর ন ফাং। হন রোগে আক্রান্ত অবো, হন সময়ত মরি যাইবো, হদ্দুর ডাঙর অলে মরি যাইবো, সিবা তো হনো জন হবর ন ফাং। হবর ফাই তুমি আমি? হবর ন ফাং, ন? সেনেতে হাক্কনে বান্তে যেকে অনিত্য গাথা আন পাঠ গরি দিল, সেকে সিধু দো আগে। জীবিতং ব্যাধিকালো চ দেহনিক্ষেপণং গতিঃ। পঞ্চাতির্জীবো লোকস্মিন অনিমিত্তা চ সংজ্ঞা রে, হইয়ে দে ননি? জীবিতং ব্যাধিকালো চ দেহনিক্ষেপণং গতিঃ। জীবিতং, হতদিন বাঁচিব, হনো দে হবর ন ফান। ব্যাধি, হনো রোগ, 96 রোগত্তুন, 96 প্রকার রোগত্তুন, হনো রোগ, মানে ওই, হন রোগ ধরি ধরে মরি যাইবং, সিবাও হবর ন ফান। কালো চ, হন সময়ত মরি যাইবং, বিন্নে মাদামত, বিল্লে মাদামত, না রেদত মরি যাইবং, হবর ফাই? ন ফাই, কালো চ। দেহনিক্ষেপণং গতিঃ, হুদু মরি যাইবং। আমার আদাম তো ইন্দি। মুখ লই নিলে উন্দি গেলং, আরো এক জাগায়, সিধু সংসার গরি হেলং, সিধু মরি যাইবং। না হিচুত্তুন গাড়ি, চাকরি গইত্তে গইত্তে উ সিডাঙ্গত মরি যাইবো, সিবে হবর ন ফায়। না মারিশা সিধু, আমার আত্মীয় স্বজন সিধু বেড়াইবার যেতে যেতে সিধু মরি যাইবো, সিবে হবর ন ফায়, ননি? হুদু মরি যাইবো, আমার দেহআন হুদু রাগিবো, হুদু আগুন দিবো, হুদু দাহক্রিয়া গরিবো, ইবে আমি নিশ্চিত গরি ন ফারে। দেহানিক্ষেপণং গতি, মরি গেলে তোমার গতি হুদু অইবো, মনুষ্য গতি অইবো না দেব গতি অইবো না ব্রহ্ম গতি অইবো না নিরয় গতি অইবো না তির্যক গতি অইবো, সিবে হনজন হই ন ফারে। এই ফাঁচ্চো জিনিস আন তুমি আমি হনজন হই ন ফারে। ননি? শ্রদ্ধাবান উপস্থিত, যেকে হই ন ফারে, তো হই ন ফারে। সেকে তুমি হুদু যাইবার চাও হদে? সুগতি কুলো যাইবার চাও না দুর্গতি কুলো যাইবার চাও? সুগতি কুলো যাইবার চাও, ননি? মনুষ্য কুলো, দেব কুলো, মানে নির্বাণে লাভ ন গরার অবধি। যারে আমি শুধু নির্বাণ গেলে তো আরো গম। শুধু ন লমিবার অবধি হুদু যাইবার চাও? সুগতি কুলো যাইবার চাও, ননি? মনুষ্য কুলো, দেব কুলো, ব্রহ্ম কুলো যাইবার চাও। যাইবার চাইলে কি গরা ফরিবো? সিধু অনিত্য গাথা সিধু লেখা আগে দে। যথা ধম্মগামিস্সন্তি পুঞ্চপাপাফলানুভাগা, নির্য্যং পাপকাম্মঞ্চ পুঞ্চকম্মং চ সুগতিং। তুমি যে যেভাবে হাম গরিবে, যথা ধম্মং গামিস্সন্তি, তুমি যেভাবে ধর্ম হামান গরিবে, সেইভাবে যাইবে হইয়ে। নির্য্যং পাপকাম্মঞ্চ পুঞ্চকম্মং চ সুগতিং। নির্য্যং পাপকাম্মঞ্চ, পাপ কামান গরিলে তুমি, পাপ হামান গরিলে নির্য্যং নিরয় যাইবা। পুঞ্চকম্মং চ সুগতিং, পুঞ্য হামান গরিলে তুমি সুগতি কুলো যাইবা হইয়ে। তো তুমি কুন হি হাম গরিবার চিন্তা গরিছ? পাপ হামান গরিলে কিন্তু নিরয়ে যাইবো নরক। পুণ্য হাম গরিলে সুগতি কুলত যাইবো। আর তুমি সুগতি কুলত যাইবার চাইলে কি হাম গরিবে, ইবে তুমি জানে। হই দেবার দায়িত্ব আমি, হই দিলুম তোমারে। জোর গরি তো আর গরি ন ফারো, ননি? মারি মারি তো তোমারে আর গরি ন ফারো। হবার দায়িত্ব আমি হই দিলুম তোমারে। নিরয়ে যদি যাইবার চাও, পাপ হামান গরো, সুগতি কুলত যাইবার চাইলে পুণ্য হামান গরো, অবশ্য বেশি গরো। ননি? মরি যাইবে তো যাইবো, হাঁদিনিও লাভ নাই। তার উদ্দেশ্য গরিনে আমি ভাত ন হেনে, ভাত ন হেনে থেলেও লাভ নাই। বেক ফরান বলে একদিন মরি যাইবো। মরণ স্মৃতি যে ব্যক্তি গরে, সে ব্যক্তি হনদিন হাঁদিবার ইচ্ছে ন অয়। ইতি। হে, তার আগ জন্মে মরণ স্মৃতি পুণ্য আন আগে। মরি গেলে হাঁদিবার ইচ্ছে ন অয় তার। ইতে মুই একদিন মরি যাইবো, ইবে হবর ফান। বেক ফরান বলে একদিন মরি যাইবো, সিবে হবর ফান। সেনেতে নও ন হাঁদন। আর তুমি যদি হাঁদিলে তারে আমি নও ন লইবো, রাগি দিবো। তুমি রাগি দিবা নাই থেকে। আর হিতে হাঁদই তাহলে? ননি, হাঁদিলেও লাভ নাই। তারপরেও পৃথক জন্ম, নরম মন, হাঁদিবার ইচ্ছে অয়। ন বুঝিলা? শীত ফরলে হুইতফানান ইয়া ন অয়, সেন ন অয় তাহলে। সেনেতে হাঁদিবার ইচ্ছে অয়। স্রোতাপত্তি, সকৃদাগামী, অনাগামী অলে হনদিন হাঁদিবার ইচ্ছে ন অয়। ন বুঝিলা? সেনেতে শ্রদ্ধাবান উপস্থিত কারণ মরা আদামত এনে এই জন্ম ললে মরা ফরে, মনে রাখিবা সব সময়। হে দে, যেই তাঁতি, সেই তাঁতি জীব, যেভাবে মরণ স্মৃতি স্মরণ করছে, সেইভাবে তুমিও মরণ স্মৃতি সব সময় স্মরণ করিবার চেষ্টা করো। খেতে, সুতে, যেতে, হাম গরিতে, মুই একদিন মরিবো। মরণ স্মৃতি উৎপন্ন অলে লোভও উৎপন্ন ন অইবো, দ্বেষ চিত্ত উৎপন্ন ন অইবো, মোহ চিত্ত উৎপন্ন ন অইবো। কিত্তি ন অইবো? হদা হদা চীবর ধারণ গেলাম ভান্তে ডাকি। চীবর, বহুত চীবর রাগা আগে। লোভ চিত্ত ভান্তে, লোভ উৎপন্ন অলো, বা, চীবরান আমি, ওই দূর চীবরান আমি ফেলো, ও, গম অদো, লোভ উৎপন্ন অলো। ন বুঝিলা? যদি মরণ স্মৃতি উৎপন্ন অদো, মরি গেলে এই চীবর তো আমার লগে ন যাইবো। আর লোভ অনে কি করিবো? লোভ অনে অন্যথায় আমি পাপ হাম উৎপন্ন গরিনে আমি নরকত যাইবো ননি। লোভ ন গরিবো, মরি গেলে এই চীবরান আমার লগে ন যাইবো। তে কি মরণ স্মৃতি উৎপন্ন অলে লোভত্তুন মুক্ত ন অয়? হ্যাঁ? তুমি দরকার অলে তুমি তিন চার পাঁচ জন উন্দি গেলো। যেনে যে তুমি এগু জিনিস দেখা পেলো, উনিও লবার চাও, তুমিও লবার চাও, লোভ চিত্ত উৎপন্ন অলো তোমার। তোমার দিকে উৎপন্ন বা, মরি গেলে ইবে আমার লগে যাইবো নাই, ন লইবো। মরি গেলে তো আর রাগা যা ফরিবো আর ননি। সে কি লোভ চিত্ত উৎপন্ন ন অলো। সেইভাবে মরণ স্মৃতি উৎপন্ন অলে লোভত্তুন রক্ষা অয়। লোভ চিত্ত, দ্বেষ চিত্ত, মোহ চিত্তত্তুন রক্ষা অলে তারে সুগতি কুলত যেনে জন্ম লাভ গরি ফারে, উপাসক। সেনেতে বেক্কুনে মরণ স্মৃতি উৎপন্ন গরি দিবা। মনত দুখ ন লইয়ো, উপাসক জিগালক। মরি যাইবা, বেক্কুন বেক ফরান ফরান মরি যাইবা। ইবে মনে রাখিবা, জাতিত্তুনও মুক্ত ন অইবো, জরাত্তুনও মুক্ত ন অইবো, মরণত্তুনও মুক্ত ন অইবো, নির্বাণ লাভ ন গরা অবধি ইবে আমার, ইবে অনিত্য, ইবে ধর্মহান থাইবো। পৃথিবী উল্টি অলে আরো নু পৃথিবী উৎপন্ন অলেও জাতি, জারা, বিয়াদি, মারানা, এই চাইরবো জিনিসান হনোদিন পরিবর্তন ন অইবো। ন বুঝিলা? এগ্গো রাজা শেষ অলে আরো এগ্গো রাজা উৎপন্ন অলেও, এগ্গো বুদ্ধ উৎপন্ন অলে আরো এগ্গো বুদ্ধ উৎপন্ন অলেও, জাতিহান থাইবো, জারাহান থাইবো, মরণহান থাইবো। এই বাধ্য থাইবো। তুমি আমি বেক্কুনে পরিবর্তন গরিবার ইচ্ছে অলেও গরি ন ফারি। ইবে মনে রাখিনি, সম্যক জ্ঞান প্রাপ্ত ন, ন বুঝিলা? ঘরত গেলে আরো বেক্কুন বেক হদান ফরি ফেলিলে, তাই জ্ঞান চক্ষুহান উৎপন্ন গরো, সময় আগে, সময় থাইতে তুমি বেক্কুন ভাবনা চিত্ত উৎপন্ন গরো, মননা চিত্ত উৎপন্ন গরো। সময় বুড়ো বুড়ি অলে সে কি আরো জ্ঞান উৎপন্ন অলেও, পুণ্য হাম গরিবার ইচ্ছে অলেও গরি ন ফারিবো, মানে? এই সময় থাইতে, বাঁচি থাইতে পুণ্য যুগলি ল, উপাসক উপাসিকা। মরি গেলে লগে লগে যিবি তোমার লগে যাইবা, সিবি যুগলি ল, সময় আগে তোমার। এই মরি গিয়ে দে কোনো, তার লগে হনো ন যায়। যখন বাঁচি থাইতে, যে কোনো হাম কিছু ভালো, যে পাপ হাম গইজ্জো, বানা শত্রু যাইবো। আর তোমার লগে যাইবো, আমার লগে যাইবো, বড় বান্তির লগে, সেভাবে যাইবো। পুণ্য হাম গরিলে পুণ্য যাইবো, পাপ হাম গরিলে পাপ হাম যাইবো। মানে, মূল হদাহান কিদ্দুর, ন বুঝিলা? এই যে যা কিছু তুমি তার উদ্দেশ্য গরিনি, অর্থ পরিষ্কার দান দিল, শ্রদ্ধা চিত্ত উৎপন্ন গরিনি, তুমি যে শীলে প্রতিষ্ঠিত অলা, ভাবনারত তুমি ভাবনা পুণ্যাদি দান দিল, এতে পুণ্যরাশি বেনিফিটে যিদু যেবে দুঃখত কুলো দিলেও দুঃখত্তুন মুক্ত অইনি অয়, সুখত কুলো দিলেও আরো।